কেনে বাবা, খুশ কিতার লাগিয়া? ও ছাগলর বাইচ্চা দেওয়া নি? ওরে ভাই, তাই যা, ছাগল ফালার যে শখ, ছাগল ফালতো করি পাগল। যত বেশি ঘাস দিমু রে ভাই, অত বেশি আমি চা দেবো। ঘাস কাটিয়া দিলে রে ভাই, আমার বাচ্চা চা দে। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বাবা, আছো নি বালা? আছি রে ভাই বালা, আর বড় খুশি খুশি লাগে। কেনে বাবাই, খুশি খুশি লাগের কিতার লাগি? ওরে আরে ভাই, আমার ছাগলে বাচ্চা দিছে। কানো বাবাই? মাশাআল্লাহ, মাশাআল্লাহ। ও দেখ, আগুল উগুল হম, হবে আগে। তুমার নি বাবাই চাইগু? ওরে ভাই গো আমার। তুমার নি? ও, তে তো বালা বাবাই। কামড়াইছে। কামড়াইলা নি? ও, দিয়া। ও, দেখছি রে বো, দেখছি। খুব সুন্দর বাইচ্চা রে বো, হি। আরে ভাই, গো আল্লাহ দিছেন, ছোট মোটো ছাগলে গো ছিল কে দিলাইছে। দিলাইছে? ছোট মোটো ছাগলে বাইচ্চা দিল কিলা বা? আরে ভাই, ছোটই গো তো এখন বড় হইছে। ও বড় হইয়া বাইচ্চা দিছে রে ভাই। এ রে বাবা। হ্যাঁ। ইয়ো, কিতা মনে হইছে? ছাগল ইগু কানো পাইছলায়? আরে ছোট মোটো বাচ্চা গো, লম্বা দাদা কে নিয়া। ও ওগুরে ভাই বড় হইয়া বাচ্চা দিছে। আমার বাচ্চাটা ভাই আজ যে খুশ। খুশি এমনি একটা সরি ওরা। কেনে বাবাই, খুশ কিতার লাগিয়া? ও ছাগলর বাইচ্চা দেওয়া নি? ওরে ভাই, তাই যা, ছাগল ফালার যে শখ, ছাগল ফালতো করি পাগল। তে তো অখন কিবান খুব খুশ হইছে দেবো রানী। ওরে নি রে ভাই, খুশি আমারে দুইবার চা খাবাই আছে। কেনে তুমারে দুইবার চা খাবাইলা কিতার লাগি খুশিয়ে? ছাগলকে ঘাস কাটি আনতাম রে ভাই। ও শরীর আলসাইতো না রে। দুইবার, দুইবার চা খাবাইছে। অখন কইছিল আবার খাবাইতো। আমি না করছি। না, না, চা বেশি খাইও না রে, আলসি আইও নি তুমার শরীলো। চা তো বেশি খাইলে ক্ষতি। ওই, ওই, ক্ষতি তো বাইর লাগি তো কইয়ার, চা বেশি খাইও না। ওরে ভাই, শরীলো আলসি আইও, বুঝছত নি? না পারিয়া হবারে বাইতা চা। ও, ইখানও ঠিক রে বা, শরীলো আলসি আইলে চা ফুটা না খাইলে আলসি যায় না শরীলো, না নি? ওরে নি রে ভাই, আলসি যাইতো করি মুঠো হয় না। চা না খাইলে আরো আঞ্জা হইয়া আইয়া ধরে। ওই রে ভাই, ইখান ঠিক কইছো, ইয়ো, চা ফুটা না খাইলে না নি, কিলা আলসি এমনি বুঝা যায়, এমনি মাথা উতা বার হই গেছে, হি? ওরে ভাই, এলা কিন্তু চা খাওয়া। ওরে আমি দুধর চা খাই না রে ভাই, ফিরকা চা খাই। ও, ফিরকা চা খাও নি? ফিরকা চা কিতা বা? লাল চা, লাল চা। ও, লাল চা, অখন বুঝছি রে, ওই, লাল চা খাইলে তো সমস্যা নাই, জয় বারু খাও, কিতা খাও, হ্যাঁ? আরে ভাই, দুধর চা। আমার দুধর চা গুসা দুশমন। দুধর চা খাইলেও গ্যাস্ট্রিকে ধরি যায়। ওই, ওই, দুধর চা ক্ষতি করতো বাবাই। আরে ভাই, দুধর চা খাওয়া ঠিক না। ওই বা, দুধর চা খাইয়ার লোক গ্যাস্ট্রিকে বেরিলায়। বাইরে যাই কি? যারা ভাই ছাগল গুড়ে খাবায়, তো গিয়া বড় হই বললে দিলে। ওই, ওই, বড় হইব তো বা। অখন ছাগিরে খাবাইতায় না বাচ্চারে গিয়া খাবাইতায়? তো এটারে খাবানি লাগবো রে ভাই। আচ্ছা, আমার ওরা, ও তো ছাগল দিয়ে কিতা হতাম, বেশি লিমিট সময়। ছাগল নি? হয়। ওগু বেচিলতায় নি? ইগু নয়। আর একটা আছে রে ভাই, হগু বেচিলিম। ইগুরে ভাই কইছি, দামে বেচতে পারমু ঈদের সময়। বড় নি ভাইগু? ওই, ওই বড় রে ভাই। ও, তে তো বাবাই দামে বেচতে পারবা, বুঝছো নি? হগু বেচিলিম। কানো বা? ও একটা নি? ও, তে তো বাক্কা দামে বিকবো বা। তাই কি রে ভাই, বাচ্চা কে দুধ, তুই দৌড়ি কিতা করে? দুধ খাইতো নি গিয়ে? ওই নিয়া দুধ দেও রে ভাই, বুঝিয়ে, ছোট মুটো বাচ্চা হি। আরে ভাই, দুধ খাইলে এমনি বড় হইব। ওই, ওই, বড় হইব, ঠিক আছে। আচ্ছা, তে নিয়া দেও দুধ, হি। ছাগির লাগি ঘাস কাটি আনছো নি তে, ওগুর মার লাগি? তারা ভাই মিছা শুনি। যত বেশি ঘাস দিমু রে ভাই, অত বেশি আমি চা দেবো। ঘাস কাটিয়া দিলে রে ভাই, আমার বাচ্চা চা দে। ওই, ওইখান ঠিক কইছো বা, ঘাস আনিয়া দিলে তো তুমার বেটিয়ে চা দিন না নি? আরে ভাই, একবার কোন জায়গায় 10 বার দে। দিন। আচ্ছা, তে গিয়া অখন আরেক জাগা আইলাও, তো আর একবার খাইলিবা, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম।